त्रतया जगत मुखे द्वापरे परिचर्चा अंकम होतो धरि कीर्तना सत्य जुगे ध्यान त्रतया रे यज्ञ द्वापरे म पूजा कर्म ए कली जुगे नाम संकीर्तन हटे जगन जान बाबू रे सत्य जुगे भगवान को पाइबा लागि हेले ऋषि मुनि माने का करूथिले ध्यान करूथिले सत्य जुगे ध्यान त्रतया रे यज्ञ द्वापर रे पूजा कर्म और कली जुगे नाम संकीर्तन बाबुरे तो कली जुगे षडाक्षर महामंत्र जप करी मानव माने किछि पापर मुक्ति पाइबा लागि हरे कृष्ण महामंत्र प्रत्येक गाँव रे प्रत्येक शहर रे प्रत्येक कोना रे करा जाउछि रे तेणु करी हेले का करबु काहला फिन असुविधा जेन दिन ई टोकिया चाउल आसला भगवान पर ना के पासरी दो छले बोले काई नाम के धरु छ काई नाम तो अलगा नाम के धरु छन जदी आज हमरे ने मान कर पूजा हला हजारे लेकिन जदी चाना पड़ला बोले तू बोलबे मोर ने पैसा नहीं ना बोल हेले जदी इने ठीके बोले गुरु से छक्के तर शान दे भेटी देलु हे छक्के 5000 खर्चा करी देबु किंतु मां कठाने बा भगवान कठाने लागला लागि तो टका दे देबा लागि कष्ट कर लागला इडा होछे बाबू ई कोली जुगर कथा इडा कोली जुगर रीति रे बाबू बाबू रे तो तेणु करे दंड महर्षि दंड अटल लिखले कना लिखले ए दिन ने पारु छु नाम धरी ए दिन ने पारु छु नाम धरी रे सबु तेलु पासिरी अरे तेलु पासिरी देखो देखो तीन जीवा सरी एंता देखो देखो तर दिन सरी जीवा किंतु भगवान को नागटे के रहते था किछि पापर मुक्ति पाइबे वाले बाबू रे तेनु करे दंड महर्षि तीन जाल कना लिखले ए दिन में पारु छु नाम धरी ए दिन में पारु छु नाम धरी रे सबु तेलु पासिरी अरे तेलु पासिरी देखो देखो तीन जीवा सरी देखो देखो तीन जीवा सरी रे सबु तेलु पासिरी अरे तेलु पासिरी अरे मूढ़ मन अरे हेलो धन धन हेलो धन धन हेलो धन धन बाबू रे अरे मूढ़ मन हेलो धन धन ई कली जुगरे मनीष धन धन संपत्ति संपत्ति बोली का करसी ए तू तर भाई के हसु भगारी तू तर भाई के हसु भगारी रे सबु तेलु पासिरी यार तेलु पासिरी दिने में पारु छु नाम धरी दिने में पारु छु नाम धरी रे सबु तेलु पासिरी यार तेलु पासिरी बाबू रे अरे मुढ़मना हेलो धना धना तेतर भाई के हेलो होगा ई कोली गोबरा धन धन संपत्ति संपत्ति बोली भाई के गले भाई मर्डर करे नहीं पारु छे भाई के गले भाई केसबास करू छे गुटे घर जदी हेते बोले ई तुले आरे गुटे भाई बाट फुड़ले से तुले आरे बाट फुड़ु छे एटा होछे कोली जुगर रीति रे एटा होछे अनीति आज्ञा बाबू रे तेरे गिरे सेकंड पद करा रखले अरे केरे दुख बुआ मा बढ़े खिले अरे तहकु ने पढ़ू चिन्ही रे तहकु ने पढ़ू चिन्ही केरे दुख मा बुआ बढ़े खिले तहकु ने पढ़ू चिन्ही रे तहकु ने पढ़ू चिन्ही गौरव धारी मां कति घोरी तोड़ी देलु नहीं देलु थीर पानी एडाई कोली जुगर रीति तू जदी माझी के बिहा हेबु तोर माझी का बोलबा जन मार माझी का बोलबा रे बा तोमर मां मते सबुत में लागसी मते सोहेबान नहीं हेता के खाबा के देलु बोले मुई तो थाना नाय रहे बोले
কেতা করবে হেতে বেলে মাঝির কথা মানবু আর মাকে মা বলবু ভাল কা বলবে মা নাই বলুয়া এলাকে বিহা হয়ে গেল মাঝির ফাঁদা পড়ে গেল মাঝির কথা মানে কর মা বলবু কা বলবে এই বুড়ি সমুদ্র মোর মাঝি নে লাগছি বলবু উড়ি বলবু হেতে বেলে মার নাই বলবু এটা হচ্ছে আগে কলিযুগের কথা তো যাও তুই অলগে খা মাকে অলগে খাবো সাথে বেলে তোর বৃদ্ধ সময় আরে বাবু রে তো মা কিরে কষ্ট না করিছে 10 মাস 10 দিন ঘর ভরে ধরে গিয়ে আমকে জন্ম দিয়েছে না খাই গিয়ে খুইছে উদারে সুইগা কষ্ট করে আরে সইছে সে মাকে আজ বিহা দেখলি বলি মাঝি লাগি ঘড়ি তড়ি দেব বাবু রে তো মা কা বলবা এ পুଅ মনে কোটা গুটে শাড়ি নাই ন পুଅ কুড়ে শাড়ি আছে যে চিনি হই যাচ্ছে তুই পুরি করে পিঁধুছে মতে শাড়ি দে আন দেব পুଅ বলে তুই কা বলবো জানিছু কা বলবে কেন পয়সা পাইনি যে আন দেন যাহা পয়সা থিলা তো গুরু বুঝালি কিছু টিউশন পয়সা ছুয়াকর টিউশন পয়সা দেলি আর কিছু পয়সা দিলা যে চাউল পকেট দেলে কাহ পাইনি পয়সা কে পয়সা তো লাগি লুগা আন দামি ভাইলা হেলে হ্যাঁ এন্তাই দিন মাঙ্কর পূজা হচ্ছে মা দুর্গা এড়ে বড় যাত্রা হচ্ছে মাঝি কা বলবা কা বলবা মতে গোলাবর্ষ বলে যাত্রাকে ডোবা শাড়িতে ঘিন দেইছিল হে জিতো ঢুলিয়া দেখো তো ঢুল বজে গেলে তার মাঝিকে পাটো ঘিন দউছে বলে মাঝি পুরো কথা নাই সরি থিবা তালি চল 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 তোতে পাটোতে ঘিন নি বলবো হে জমিন দুলি গহনা পছে করু আর মাঝি লাগি পাটো ঘিন দউ আলাই জিতো ঢুলিয়া কেতা নলে জানি জু রাত কে কেতে নেছি हो जा হেলে মাঝিকে পাটো ঘিন দেই পারবে জমিন গহনা করি কিন্তু মা যদি শাড়িতে ঘিনে গলা তো না পয়সা না पता नहीं थीबा মাকড়ে গুলগুলা হে করে দুই পরিগ্রপি হতো বাপা ইয়ারা যদি ধুতি চিরা হয়ে যাইতা ফালে সে দুই পরিগ্রপি হতবা তোকে ধুতিতে ঘিনবা লাগে পয়সা নাই বাবু রে এটা হচ্ছে এই কলি যুগের রীতি চিন্তা বাতরা আরে বুয়া মা কেড়ে দুঃখে বহে দিলে তাহা কোনে পারু চিনিলে মন তাহা কোনে পারু চিনি মাঝির কথা কে গার নাই কাটু মাঝির কথা কে গার নাই কাটু গার নাই কাটু গার নাই কাটু বাবরে হেলে মাঝির কথা কে তুই গার নাই কাটু তার গারে গারে জিবি কা বলবা জানিছু সে কা বলবা সে যেন আমার টাউরে যেন কদম গজ নাই আছে এ বা শুন তো হ্যাঁ গুটে কথা হ্যাঁ হগো মতে এই 15,000 দিয়া শাড়িতে ঘিন দল যে কাড়া করে মে হ্যাঁ, হ্যাঁ, তো হ্যাঁ। বিলেও কি নাই না বলবা হ্যাঁ ব্লাউজ লাগি গরি আই থাইছি হে শাড়ি রে আজকালি সেনো মাঝে বলবা এই ব্লাউজটা যাও সে কদম গজ যেন তলে যেন টেলর কে নাই আছে এই ব্লাউজটা ভাই সিলে আনবো বলে তুই ঝালে মইলে বৈশাখ মাসের খরারে যাবো সাইকেলে এটা কেনতা করে সিলাই করবি নাই মোর পিঠি আড়ে গোটা পিঠি দিছুথিবা আর ওটারে খালি দুই আঙ্গুল কপড়া থিবা বেশ বেশ আর সেবেলে যে মুচরিয়া মানে পছাড়ে নাই ঝুলপো পিল লগাসন মোর ব্লাউজ র পছাড়ে হেনটা ঝুলপো সারে লমাই দেব ভাই বলে হে টেলর কে ভুকে সুসে বতও থু এন্তা করে সিলা আসেন তাগরে সিলা হেলে বুয়া মানে তো শাড়ি নাই নকে লুগা না তোর মনে চিন্তা নাই হবা বাউরে এ মাঝির কথা কে গার নাই কাটু মাঝির কথা কে গার নাই কাটু গার নাই কাটু গার নাই কাটু साड़ी घिने दस बारी बारी साड़ी घिने दस बारी बारी है सब देलु पासेरी यार देलु पासेरी दिने में पारो छु नाम धरी दिने में पारो छु नाम धरी ले सब देलु पासेरी यार देलु पासेरी বাবুরে তারপরে পদ গান লেখলে জানলা মহর্ষি আরে কুটুম্বর জঙ্গলে ঘাটিয়ে চুন আরে ঝুরানে লাগে তোতে ঝুরানে লাগে তোতে কুটুম্বর জঙ্গলে ঘাটে এগরে ঝুমলানে লাগবা আরে তোর পিলা ছুয়া তোতে হেনতা করবে তাকি থার দিনা কেতে রে মনো তাকি থার দিনা কেতে
তুই যদি তোর মা বুয়াকে অবস্থা করে যে খাইবাকে নাই দেই এই, এটা হলা বেদর কারণ তোর পিলা বি তোদের দিনে হেনতা অবস্থা করবা বেশ। বাবু রে এই দিলে পায়ার বুনি ঠেলে যাইবে এই থিলে পাই আর বনে থিলে বনে হ্যাঁ। বাবু ও, আরে কুটুম আরে জঙ্গলে খাতে উচুন ঝুরা না লাগে তোতে মন ঝুরা না লাগে তোতে তোর পিলা ছোয়া তোতে হেনতা করবে তাকি থার দিনা কেতে রে মন তাকি থার দিনা কেতে বিপিন বলুছে হেতা ভূতি পছে বিপিন বলুছে হেতা ভূতি পছে হেতা ভূতি পছে হেতা ভূতি কেতে বেরে হেতা ভূতি কেতে বলে হেতাবি এততে জম নেলে বাঁধি করি এততে জম নেলে বাঁধি করি এততে জম নেলে বাঁধি করি সবু দেলু পাচিরি আর দেলু পাচিরি দিনে নাই পারছ নাম ধরি দিনে নাই পারছ নাম ধরি রে সবু দেলু পাচিরি আর দেলু পাচিরি আরে শুনো সুজনে থানান্তরে দিনে পরীক্ষিত সুখ ছামরে শুনো সুজনে থানান্তরে দিনে পরীক্ষিত সুখ ছামরে আরে পচারন্তি বসি কুশ চরিত কহ মনে না করিয়া বিপত কহন্তি শঙ্কর শুন পরীক্ষিত শ্রীকৃষ্ণ চরিত পরীক্ষিত পরমেশ্বরী হইবে পবিত্র পরীক্ষিত বাবুরে